秦钟啊，秦钟，小小一个卖油郎，非分之想不可有，不可有。 卖油郎，请坐。卖油郎，我问你，家住何处路可远？ 就在湖边。小啊口啊。 再问你家中还有人几个？ 父母双亲都无有。 我再问你，今年年纪有几岁呀？ 21岁半熟后。 我再问你，可否成婚？有配偶。 家贫身贫下谁求？他那里问年纪问配偶，我怎可问出身问来由？那一晚我拾了银子无所得。今日里大好时节切莫得。花钿姑娘，我问你，祖籍出身在何地？ 汴梁城外桃花洲。 啊，你也是汴梁人氏？哎呀呀，我们是同乡。 同乡？ 啊。再问你，张爱玲官杀起来啊。 独自为一场战乱和临头。 战乱？ 妇女逃难遭杀伤，天南地北各奔走，又有骗子扮花美啊，从此沦落在青楼。 我再问你，你的父亲名何姓？ 他叫姓赵。 姓赵？ 我日思夜想盼望救爹爹呀。你原名可叫辛雅琴啊？ 我是叫雅琴啊。 好啊，找到了。总算是老天来保佑。 卖油郎，这究竟是怎么一回事啊？ 我就是你的乡邻秦钟。 秦钟？ 小时一起玩过，你尚有印象啊？ 哦。 哎呀，雅琴姑娘，你听了。 哎呀，你快说吧。那一日挑担媳妇去卖油，与你父相逢在金陵。他告我妇女失散数月久，他告我将到边关把军头。 弟弟。 谁知道我与你父刚分手，那父不成家，贴发我的油，可见得恻隐之心常明亮，做了好事心不累。我见你容貌像雅琴啊，儿，就像当面礼问情由。可是你临安名妓身价高，所以是急需十两我登门求。谁知你酩酊大醉不开口，今日里雪地巧遇我在当楼。 原来如此呀。听他从头至尾说情由，顿时我无限情爱在心头。却原来他是要情又是礼，他是我真心意呀。他受人嘱托不辞劳，他求人滋味不受罪，我越思越想越惊怖，越看越爱，越想亲。这样的如意郎君哪里有？我只要从良就随他走，做一对患难夫妻到白头，做一对贫贱夫妻到白头呀。 瑶琴姑娘，